ถือโอกาสไหว้สาครูบาอาจ๋ารย์เหมือนเดิมนะครับเน่อ มาปะมาปบกับศรัทธาญาติโยม วันนี้เป๋นวันจันทร์ตี้ 23 มิถุนายน 2568 นะ ก็เป๋นวันแหมวันนึ่ง ตี้พระอาจ๋ารย์ได้จัดรายก๋านสดๆ ในวันนี้นะ ก็โดยได้โอกาสเนาะ จากสถานีวิทยุ 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปางเนาะ ศรัทธาเนาะ แล้วก็อันเฮาปากั๋นนั้นได้ฟังกั๋นมาโดยตลอด เป๋นเทปพ่อง เป๋นรายก๋านสดพ่องนะ แต่วันนี้เป๋นรายก๋านสดนะ ศรัทธาหลายคนหลายท่านเนาะ ก็คงจะกึ๊ดว่าวันนี้พระอาจ๋ารย์คงจะนำเทปออกแหมแล้วอี้นะ เนื่องจากว่าต๋อนนี้พระอาจ๋ารย์อยู่ตี้กรุงเทพฯ เพราะว่าวันพรุ่งนี้ได้ไปร่วมประชุมสัมมนาอบรม เปิ้นฮ้องว่าพระปริยัติเทศน์ของจังหวัดลำปาง พระอาจ๋ารย์ก็ได้รับมอบหมายจากพระเดชพระคุณหลวงป้อพระราชจินตวชิราภรณ์เนาะ หลวงป้อเจ้าคณะจังหวัดลำปาง ก็ได้มอบหมายหื้อพระอาจ๋ารย์ได้เป๋นตั๋วแทนของพระปริยัติเทศน์ ได้เดินทางมาประชุมอบรมสัมมนาตี้วัดประยูรนะ วันพรุ่งนี้นะ 2 วันเต๋ม วันตี้ 24 25 แล้วก็วันตี้ 25 เดิ็กๆ ปู้นน่ะ ก็น่าจะปิ๊กเถิงตี้วัดอุทุมพรตาเดื่อ ลำปางเฮานะ ก็ทำภาระหน้าตี้ เปิ้นฮ้องว่าปฏิบัติศาสนกิจเนาะ เป๋นเรื่องของก๋านสนองงานของคณะสงฆ์ เนื่องจากว่าเฮามีโอกาสได้สนองงานเนาะ พระเถระกา ใผกา หลายๆ คนหลายๆ ท่านเนี่ย ต่างก็ได้ทำหน้าตี้ ได้สนองงานคณะสงฆ์นะ นักพ่องน้อยพ่อง คนละด้านสองด้านนะ พอมาตี้กรุงเทพฯ โยมต้อยโยมพรก็ได้ต้อนฮับขับสู้พระอาจ๋ารย์ ก็ขอโมทนาสาธุตวยเนาะ พรุ่งนี้ก็แต่เจ๊าเลย ประมาณสัก 7 โมง 7 โมงป๋ายนี่กะ อาจจะได้ออกเดินตางไปตี้วัดประยูร จริงมันบ่ใจ้ไก๋ แต่ปัญหาคือรถติดเนาะ ศรัทธาเนาะ ก็เดี๋ยวดูว่าพรุ่งนี้จะไปฉันเจ๊าตี้วัดประยูรวงศาวาส แถวเชิงสะพานพุทธฝั่งธนเนี่ยนะ วันพรุ่งนี้วันค่ำเนาะ ศรัทธาเนาะ ศรัทธาญาติโยมแต่ละคนแต่ละท่านเนาะ หลายคนตี้ติดต๋ามรายก๋านพระอาจ๋ารย์มาโดยตลอดนี่นะ ว่าได้มีความ เปิ้นฮ้องว่า ใส่ใจ๋ใฝ่ธรรม คือต้องก๋านตี้จะหื้อศรัทธาตังหลายนั้นเนี่ย ก่อหื้อเกิดความเข้าอกเข้าใจ๋ในหลายเรื่องหลายด้านเนาะ เรื่องนั้นพ่อง เรื่องนี้พ่องนะ หลายเรื่องหลายด้าน เดี๋ยวขอเช็คระบบเสียงว่าศรัทธาได้ฟังแล้วสัญญาณชัดเจนหรือไม่เนาะ ศรัทธาเนาะ ฮัลโหล ฮะ ฮัลโหล ค่ะ เจ้า ค่ะ ชัดเจนจะดีละ ก็ชัดเจนดีแล้วแหละ นึกว่าอยู่ลำปางเฮานี่ เป๋นมาอยู่กรุงเทพฯ โอ้ พระอาจ๋ารย์ ดูหน้าต๋าพระอาจ๋ารย์เป๋นคนกรุงเทพฯ บ่ใจ้คนบ้านนอกเหรอ คนกรุงเทพฯนี่แหละ เออ เป๋นคนกรุงเทพฯ มาอยู่กรุงเทพฯกำเดียวบ่ดาย เออ จะอู้ไทยปะแลดแหมแล้ว นี่กะ อู้ไทยปะแลดแหมแล้ว มาทำหน้าตี้ มาอันพักอาศัยอยู่ตี้วัดรวกบำรุจรณา 17 อ๋อ เป๋นวัดตี้พระอาจ๋ารย์เกยอยู่ 20-30 ปี๋เนี่ยเจ้า เออ เป๋นว่าเป๋นคนกรุงเทพฯมาก่อนนี่เนาะ เจ้า เป๋นคนกรุงเทพฯ ว่าง่าย ว่าง่ายเนาะ เจ้า ก็เลยอันนี่ก็ เจ้าอาวาสเปิ้นก็ยังฮักษาห้องหื้ออยู่ ห้องตี้พระอาจ๋ารย์เกยอยู่เกยอาศัยมา 20-30 ปี๋เนี่ย ก็ยังฮักษาไว้หื้ออยู่ เปิ้นยังบ่หื้อใผอยู่ตวยเนาะ เจ้า เวลาพระอาจ๋ารย์ไปหั้นมานี่เองนะ ผ่านไปผ่านมากรุงเทพฯก็แวะเข้ามาพักเอียกะ เปิ้นฮู้กั๋นเนาะ เจ้า ศรัทธาญาติโยมก็ฮู้จักมักคุ้นกั๋น ยังสนิทสนมกั๋นอยู่ ก็อยู่กั๋นมาเหมิน ฮะ เปิ้นว่าฮักนี่กั๋น ก็อย่างบ้านเฮาเนี่ยเนาะ บ้านเฮานี่กะ เออ อย่างบ้านเฮาเนี่ยเนาะ ก็อยู่ดีมีสุข เฮาเกยอยู่นี่สบายใจ๋เนาะ แม่นมันน่ะ ฮู้จักมักคุ้นกั๋น คุ้นเคยกั๋น ก็แต่น่ะ เวลาเฮาไปไหนแต่เฮาฮู้จักใผแต่เฮาก็ มันจะได้ฮู้ไปหั้นอย่างเนาะ เจ้า อันนี้ก็ดีละ มาเถิงเรียบร้อยเนาะ ก็ชัดเจนดีนะ เจ้า ชัดเจน เจ้า ดี สาธุ เจ้า สาธุ เจ้า เจ้า อ่ะ แม่น้อย เจ้า เจ้า ฟังอยู่เนี่ย ไปวัดมาแล้ว กะ ไปสวดมนต์ละ เจ้า ไปสวดมนต์มา เนี่ย ตั้งใจ๋เป๋นจิตเป๋นสมาธิ เจ้า จิตเป๋นสมาธิ จิตเป๋นบุญ อยู่กรุงเทพฯกะ กรุงเทพฯกะ พระอาจ๋ารย์บ่ใจ้คนบ้านนอกหรอ พระอาจ๋ารย์คนกรุงเทพฯ มาวันเดียวบ่ดาย สลิดเป๋นคนกรุงเทพฯนี่แหละ ปลูกวันนี้แต่อยู่วัดปทุมพรเนี่ยเหมาะเนาะ วันฮือ วันนึ่งมื้อนึงกะ เจ้า เดี๋ยวแม่แก้ว แม่ยายแก้วไปแซวนะ มันติดกล้องให้เนาะ อีหมด แม่แก้วนะ ก็กลับไปอยู่บ้านเฮานะกะ มาหันโทรแล้ววันนี้ มาหันคืนกำเตี้ย เจ้า ถ้าโทรเมื่อกี้ก็จมนะ ยายแก้วนะ เอ้า บ่ติด บ่โทร บ่โทรแล้ว เอา ฟัง เอา นายดู เออ สาธุ ไปกี่คืนเนาะ สองคืนเจ้า อ๋อ สองคืนก็เรียบร้อยดี ชัดเจนดีเนาะ เจ้า ชัดเจนจัดดีว่าเจ้า เจ้า อันนี้กรุงเทพฯ สาธุเน่อ เจ้า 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 สาธุ สาธุ เจ้า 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 ไปสาธุ มาขะใจ๋หลายคนนะ โทรมาแล้ว แม่ศรี แม่สุขแก้ว แม่สมใจ๋ ตรุยจัดเหมิน หายไปไหนนี่ แม่สมใจ๋ สวัสดีค่ะ คนกรุงเทพฯ ไม่เจอกันเสียนานเลยเนาะ ไม่เจอกัน ไม่เจอกันเสมินเลย เสมินเลยอ่ะ ไม่เจอเสมินเลย ไม่ได้คุยกันเสมินแล้วเนี่ย ไอ้หยังม่วนกะ อันแกะหอมนี่ โอ้โห อยู่กับหอมนี่นี่ ม่วนต๋า โอ้ ต๋าย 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 ไปต๋ายเตื้อ ได้เห็นเป็นไทยเป็นคนกรุงเทพฯ แล้วมาได้กี่คืนแล้วเนี่ย มา เพิ่งมาได้คืนเดียว เอีย เพิ่งมาคืนเดียวแล้วจะกลับเมื่อไหร่คะ เออ วันฮือปุ้นเนาะ เอีย เออ วันฮือเหรอ เออ วันฮือปุ้นเนาะ เดี๋ยวจะจองผ้าอาบน้ำฝนหนึ่งผืน ตี้ไหน วัดอัน มจร แหละ ว้าว เออ ยังบ่ได้อันนั้นกำเตื้อเด้อ พระอาจ๋ารย์บ่ได้ประชาสัมพันธ์กำเตื้ออาจ๋ารย์ ทำไมไม่มาล่ะ ฮะ มันไม่ได้จัดแล้วเหรอ จัด จัด บ่จัดจะได้จัดกะ ต๋อนนี้มันมีงานอันของพระอาจ๋ารย์ตี้วันตี้ 27 นี่อยู่ เจ้า โอ้ย คิดถึง คิดถึง สบาย พระอาจ๋ารย์เอารถต้มสองข้างสามข้างแล้ว กะ แล้วต๋อนนี้ ไม่ต๋ายกับรถเนี่ย กะ แล้วต๋อนนี้โอเคก่อ โอเคเจ้า รถอย่างรถล่ม รถอัน รถเครื่อง รถมอไซค์เนาะ มอไซค์เนาะ โอ้ มันล่มก็บ่ต้องเอาไปกะ ขี่รถเก๋งเลยกะ โอ้ย ใครจะซื้อให้รถเก๋งอะ โอ้ย ถ้ามันล่มแล้วรถเก๋งมันจะล่มเหรอ ก็มันมีเงินละกะ โอ้ อันเอา ที่ไหนซื้ออะ อันเอาไฟฟ้ากับรถไฟฟ้า รถสี่ล้อนั่นน่ะ เอาอะ ใก้กั๋น ใก้กั๋นเดียว ริมสายอะ ริมสาย เจ้า ก่อยไปเนาะ เขียน ก่อยไป ระวังหน่อย ใจ๋เย็นๆ เน่อ เจ้า ดีละ สบายดีเนาะ เดี๋ยวก็ว่ากั๋นเนาะ เดี๋ยวก็ว่ากั๋นเนาะ เจ้า วันตี้ 5 ด่า ฮะ วันตี้ 27 ก็ว่าวันตี้ 5 เนี่ย เปิ้นจะอันนี่มันหล่อเตียนน่ะ 5 ไหน 5 กรกฎา กะ 5 เดือนหน้าเจ้า เออ นั่นกะ ยังบ่ได้หันนั่นข้อมูลกำเตื้อเจ้า เอ้า มาอยู่กรุงเทพฯ นานแล้วเหรอเนี่ย ไม่รู้เรื่องเนี่ย มาอยู่กรุงเทพฯ ตั้งเมินแล้ว สาธุ สาธุนะ เจ้า สาธุเจ้า เจ้า เจ้า ตลก ตลก เจ้า แม่อ้อย กราบนมัสการเจ้า เจ้า แม่ก็ว่าไปกรุงเทพฯ จะได้ว่าวันนี้มันรายการจด จดเนี่ย พอดีอยู่ตี้วัดหลวงเนี่ย อันสัญญาณเน็ตมันดี เนาะ ชัดเจนดีขนาดละ เวลาไปอันบางน้อยอยุธยาเนี่ย สัญญาณมันจะค่อยดี อ๋อ จะติดขัดๆ เข้ามากรุงเทพฯ เนี่ย ชัดเจนดี มหาสมชาติออก เปิ้นบริจาคตี้หล่อเตียนนั่นนะ อ๋อ นักขนาดหรอก เจ้า ต๋อนนี้พระอาจ๋ารย์กะงานพระอาจ๋ารย์ก่อน อันวัน 27 นี่ก่อนเจ้า เปิ้นหล่อเตียน เปิ้นประกาศเปิ้นอันนี้ แล้วก็อัน มีคนหอมมาคน 100 200 เจ้า ดีละ โมทนาโดย จะได้ก็ต้องจ้วยกั๋นประชาสัมพันธ์ แล้วก็อันร่วมกั๋นทำบุญเนาะ เจ้า ว่ากั๋นไปต๋ามนั้นนะกะ แม่ เอา แม่มานั่งใส่หัวนี่คนเดียว หยัง บอกปุ๊บ บอกไปกรุงเทพฯ ตั๋วจะได้เนี่ย ได้ยินวันตี้ 23 เนี่ย 23 วันเนี่ยเจ้า โพสต์มากรุงเทพฯ เพจปฏิบัติศาสนกิจ อู้ไทยเพลิดนะ ไม่เคย ไม่เคยอู้ไทยเพลิดเลย มีแต่อู้ปอแรด แม่มันก็จะเพลิดอะ เจ้า ก็อันดีอยู่ เดี๋ยววันพรุ่งนี้ เจ้า เดินตาง สาธุเน่อ เจ้า กราบนมัสการเน่อ เจ้า สาธุ เป็นกำลังใจ สาธุ เดินทางแคล้วคลาดปลอดภัยเน่อ เจ้า ศรัทธาต้องหมั่นกด หมั่นเต็ก หมั่นอันนั้นเอานะ เดี๋ยวบัดนั้น ใผขึ้นมาก็กดคนนั้นก่อน หาแม่มาลัย เจ้า ไหว้สาเจ้าพระอาจารย์เจ้า เจ้า แม่ก็นั่งใส่หัวพระอาจารย์ ตลกจัง ชัดเจนดีพระอาจารย์เจ้า เจ้า ตี้กรุงเทพฯ เนี่ย สัญญาณเน็ตดีดี อ๋อ ถ้าอยู่ปู๊นนี่ ถ้าแม่อยู่ปู๊นก็ติ๊ดหรือว่าอาทิตย์ หรือว่า 4-5 วันนี่ใส่ จะโทรมาหาพระอาจารย์เหมือนกั๋นนะเจ้า อ๋อ ถ้าแม่ขี้คร้าน มันเป๋นก๋านเขามาฮับแม่แถมเนี่ย คนแม่ไปคนเดียวมาคนเดียวได้ เดียวมันบ่ได้นะเจ้า แม่นน่ะ แม่นน่ะ เอาต๋ามสนั่นกะ ต๋ามมันความเป๋นจริงนะกะ เจ้า อยู่ไทย มันก็อยู่ไทย อยู่กรุงเทพฯ เมืองใหญ่กว่าแรด แต่เปิ้นมันก็ แม่นะ น่ะแม่ หลานจังแซวแม่ดีเหมือนกั๋น หลานของแม่นี่นะ เจ้า เอาละ เดี๋ยวแม่มาลัยมาแล้ว ป้ามาแล้วแม่ เดี๋ยวแม่อู้ไทยใส่แม่ ยายบอกเลย เอา ดีละ อัน เจ้า ลุงโบกับน้องโมตองเปิ้นเป๋นสะพานบุญหื้อแม่นะ เจ้า แม่ฮ่วมทำบุญไปแล้วนะเจ้าเน่อ เจ้า อัน หล่อเตียนนะเจ้า เจ้า ดีละ สาธุ ครับ โดย แม่ยายบัวเขียว 500 แม่ 200 เจ้า แม่ยายมูลปะไข่ มันปะไข่หั้นนะเจ้า เจ้า เจ้า 100 โมทนา เจ้า แถม บุญโดย จัดหลายตี้อยู่ อันโยมแม่มันยังบ่ได้ไปหาเปิ้นเตื้อ เพราะว่าลุงโบเปิ้นฟั่งไป ไปทำข่าวตี้ไหนบ่ฮู้นะเจ้า เปิ้นก็มาบ้านแม่เนี่ย ปี้ก็ เจ้า ฝากลุงโบน้องบ่ตองไป น้องด็อกเตอร์ น้องแอมเนี่ย เปิ้นก็โอนไปหื้อพระอาจารย์แล้วเจ้า เจ้า เจ้า ดีละ สาธุ แม่แรงนี่ พระมหาสมชาติ เปิ้นก็ประกาศหื้อแม่ไง อ๋อ เจ้า อ๋อ ดีละ โมทนา ยัง มีแหมหลายคนอยู่อะ แม่จะไปหาเปิ้นนะเจ้า เจ้า ทยอยเอาเนาะ เจ้า ดีละ สาธุเน่อ ไปเนาะ พระอาจารย์เนาะ เจ้า ดีละ สาธุ เจ้า เจ้า โอ้ย เจ้า พระอาจารย์ สาธุ สาธุ เจ้า เดินทางก็ขอถึงจุดหมายปลายทางเนาะ พระอาจารย์เนาะ สาธุ เจ้า สาธุเจ้า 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 ก็อันเดินตาง ตลอดเหมือนกั๋นเนาะ ศรัทธาเนาะ ในช่วงแรกทักทายกั๋นก่อนนะ แม่จันดี ใค่หัวละ อะหยัง ใค่หัวอาจ๋ารย์เป๋น พระอาจ๋ารย์เป๋นไปสะปะอีก นึกว่าอันออกเพลงออกนวลจะได้ฟังเทศน์แถม โอ้ มันนี่ ตุ๊เจ้าเป๋นไปสะปะ แล้วใค่หัวอยู่นี่คนเดียว ดีเนาะ อ้อ เสียงดี ชัดเจนกั๋นดีเนาะ เจ้า ก็อันสัญญาณเน็ตมัน บางทีมันอยู่ตี้สัญญาณเน็ตอะเจ้า แค่สัญญาณเน็ตดีก็ดีหมดอะ อ่อนสุขสบายเน่อ เจ้า เหมือนกั๋น ปลอดภัย เจ้า สุขตึงเปิ้น เป๋นห่วงทุกคนน่ะ ขอบคุณเน่อ สุขตึงเปิ้น สุขตึงตั๋ว ดีๆ เจ้า บุญฮักษาเน่อ สาธุ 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 เจ้า สาธุ เรื่องตะคืนเนี่ย ตี้พระอาจ๋ารย์ถามศรัทธาเนาะ เรื่องอันเฮาไปหามันก็มันมาหาเฮานี่นะ มันน่ากึ๊ดเนาะ บางทีเนี่ย เฮาอยู่จ๋นเพลิน จ๋นเพลินนะ จ๋นเพลินกึ๊ดว่าเฮาเนี่ย อันบ่มีอะหยังอยู่ไปสุขไปเอ็นอะ หาแม่ศรี เจ้า นมัสก๋านเจ้า พระอาจ๋ารย์เจ้า สาธุ เจ้า สาธุเจ้า พระอาจ๋ารย์อยู่กรุงเทพฯ ก่อเจ้า เออ พระอาจ๋ารย์เป๋นคนกรุงเทพฯ ไปกรุงเทพฯ เจียนะก่ะ จะเป๋นคนกรุงเทพฯ เจ้า แถม 2 วัน แถม 2 วันก็ปิ๊กวัดอะเจ้า มาทำธุระปะปัง ทำต๋ามหน้าตี้ จะอันแม่ศรีก็สบายดีเนาะ เจ้า สบายดีเจ้า ดีก่ะ บุญฮักษา บุญก้ำบุญจู แข็งแรง แข็งแรงเน่อ เจ้า พระอาจ๋ารย์ก็ฮักษาสุขภาพตวยนะเจ้า เจ้า เช่นเดียวกั๋นเจ้า เจ้า เจ้า หลายคนละโทรมา โทรบ่ตัด มันว่าโทรบ่ตัดนะ โทรมาใหม่ หมั่นโทรเอา แล้วก็อันสาระธรรมต่างๆ จะนำมาอู้กั๋นนะแม่มาลี กราบนมัสก๋านเจ้า เจ้า ระหว่างบัดตี้แขกของมือปอแปะนำกั๋นวันนี้ เตี้ยเยอะแปะโทรสองสามเตี้ยก็ติดเลยนะเจ้า จังหวะมัน โอ้โห บางทีอยู่ตี้จังหวะเจ้า บางทีมันติดสายพ่อง อันหยังพ่องนี่ก่ะ แต่โยมแม่บ่เข้าใจ๋อะ มันติดกั๋นนะเจ้า แต่พระครูอู้กับสายกับแม่อันนี้จังปู้นอะ เจ้า ถ้ามันติดมันลงแม่นะว่าพระครูเจ้า เออ มันขึ้นอยู่ แต่ว่ามันก็ มันติดสายอยู่ อ๋อ มันต้องฮับอันสายใดสายนึ่งอะเจ้า อันใดสายใดมาก่อน พระอาจ๋ารย์ก็ฮับ แล้วมันจะค้างหั้นอยู่ ใจ๋ ถ้าติดสายมันก็ต้องตุ๊ดตุ๊ดตุ๊ดอีกอะเจ้า อ๋อ อ๋อ มันดังอยู่ มันขึ้นอยู่ อ๋อ บางทีมันขึ้นบ่ดังก็มี อ๋อ แต่เจ้าโยมแม่ เจ้า ก็งง มันขึ้นแล้วมันบ่ดังก็มี อ๋อ คิดนะ ไปลงแม่ได้เนี่ย กดใหม่เตอะอีก เลยเด็กโดนกดใหม่นะ หมั่นกดเอา เออ โยมแม่นั่นจะเป๋นต๋าตี้เป๋นลูกศิษย์พระอันท่านพระครูเนี่ย อันนึกในใจ๋อยู่ พระครูถ้าจะถึงปู้นละ เดี๋ยวอู้ไทยอยู่ปู้นไหนเนาะ ปะศรัทธาญาติโยมหมู่เปื้อนหมู่ฝูง มันได้สนทนาธรรมกั๋น อ๋อ เจ้า ดีใจ๋ตี้พระครูออกรายก๋านเจ้า เจ้า ฟังธรรมะ โอกาสได้พบปะศรัทธาเนาะ เจ้า เจ้า สาธุ อัน ฮะ งานของพระครูนี่ อันวันตี้ 27 เนี่ยเนาะ วันตี้ 27 เจ้า เริ่มตั้งแต่ 5 โมงอะเจ้า 4 โมงเกิ่ง 5 โมงอะ เดี๋ยวโยมแม่อันจะอู้กับโยมพรทิพย์กั๋น แต่โยมแม่สุดท้ายเปิ้นไปอยู่แล้วเนาะ ไปมาอยู่แล้ว เพราะมันอยู่ไกล เจ้า เปิ้นอยู่ไกล แต่โยมแม่อยู่ไกล แม่น แม่สุนันทา ปอเสถียรมาอยู่แล้ว เจ้า อู้กั๋นอยู่แล้วเนาะ เจ้า ก็มากั๋นนิมนต์ ตุ๊เจ้าก็ 40 เหมือนกั๋นน่ะ เจ้า เจ้า ก็อันมาร่วมกั๋นทำบุญต่างๆ เนาะ เจ้า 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 สาธุเจ้า อนุโมทนาสาธุ สาธุ เจ้า สาธุ ดูแลสุขภาพเด้อ เจ้า สาธุเจ้า มา ตังศรัทธาตี้โทรมาแหมสักสายสองสายเนาะ ตี้โทรค้างๆ ไว้มันนักนะศรัทธานะ อ่ะ แม่ศรีกุล กราบไหว้สาต้านพระครูเจ้า เจ้า วันนี้เป๋นคนกรุงเทพฯ แหละ วันนี้อาตมาเป็นคนกรุงเทพฯ นะโยมนะ วันนี้เป๋นคนกรุงเทพฯ แล้ว นะครับ อันฝนตกก่อ หนองล่อง โอ้ บ่ตก มืดบ่ดายเหาะเจ้า อ๋อ พระจันทร์นั่งเครื่องบินวันนี้ โอ้ย ฝนมาตกบนฟ้าปู้น จ๊ะ ละใต้ปู้นตกก่อ ลงมาม่อมๆ แม่มๆ เหมือนกั๋นนะเจ้า แต่ยังบ่ตกนักเตื้อ มันตกนักเนาะ เออ มันม่อมๆ แม่มๆ เหมือนกั๋นนะ ดีละ จะได้ก็ฮักษาสุขภาพนะแม่นะ เดินทางปลอดภัยแน่ เจ้า เจ้า เป๋นก๋ำลังใจ๋ สาธุ สาธุเจ้า สาธุเจ้า เจ้า สาธุ สาธุเจ้า อันตะคืนตี้พระอาจ๋ารย์ถามไว้อะเนาะ ก็แล้ววันนี้ก็อยากจะถามศรัทธาว่า เวลาศรัทธาอันใช้ชีวิตประจ๋ำวันเนี่ย ฮัลโหล ฮัลโหล ฮะ ไม่รู้จักกันแล้วเหรอ ลืมกันแล้วบ่ ไม่รู้แล้ว อาตมาเป็นคนกรุงเทพฯ แล้ว เป็นคนกรุงเทพฯ แล้วเลยลืมกัน ไม่รู้จักกันแล้ว เป็นคนกรุงเทพฯ มักจะไม่รู้คิงอะไรเลย ไม่รู้คิงเลย โอ้โห อยู่จังหวัดอะไร เดี๋ยวอยู่ กทม. อย่างเงี้ย แล้วจะกลับเมื่อไหร่ ปันน่ะ วันฮือวันนึ่ง วันฮือวันนึ่งปู้นน่ะ อ๋อ วันฮือวันนึ่ง วันนึ่ง วันตึง วันตี้ วันนี้ 26 ว่า วันฮือ วันฮือเจ้า จะไปวัดน่ะ ฮะ แม่มานี่ยังก่อ ตี้ 26 อะ อ๋อ ได้ก่ะ ได้ก่อ ได้เลยเจ้า วันนี้ 26 นี่มาหลายคนอยู่ แหละ เจ้า มาปะ มาปบกั๋นก็ได้ 26 นี่นะ แต่ก็นั่นน่ะ ไอ้แม่ก็ว่าใค่ไปปบต้านพระครูวันตี้ 26 ไปมันได้กำได้ปบอะ เพราะว่าเปิ้นเป๋นคนกรุงเทพฯ อย่าสิเอ้ย เดี๋ยวนี้ ไปหนใดก็บ่ปบ บ่ปบสักเตื้อ อีหน่อเพิ่นละ มุ่งเป่าอยู่หั่นน่ะ มีกะก๋าน มีกะก๋าน ก๋านนอกก๋านในสะปะ เออ ก๋านนอกก็มี ก๋านในก็มีแต๊เนาะ โอ้ ต๋ายก็มาเป๋นต้านพระครู ใจ๋ใหญ่ละ เนาะ ได้พักบ่ได้หลับได้นอนในอี้นี่นะ โอ้ ถ้าจะบ่ได้หลับอะ ถ้าได้นั่งหลับแล้วเป๋นต้านพระครูนะ นั่งเหงา นั่งเหงาหลับนี่เนาะ เออ นั่งเหงาหลับอย่า เออ แล้วก็ตึงบ่ารถบ่าย่อนมาขอ หาขอป้องหันตาจุ๊บจุ๊บจุ๊บย้ำอะ โอ้ย อย่างเงี้ยแต่ว่า โอ้ มันลดอยู่ป้อง ลด เดี๋ยวต้องลดอยู่แล้ว พระอาจ๋ารย์ลดแล้วเหรอ ลดจ๋ำนวนตุ๊เจ้าลงก่ะ เออ ไปลดอย่างตี้ไหน พุทธ ก็ใค่หัวพอหาต๋าก็หันว่ะ โอ้ หน้าก็จะหน้าอ้วนกับอุ๊ดอุ๊ด เออ น่ะ ลดก่ะ ลดก่ะ ตึงลดเนาะ พระอาจ๋ารย์จะลด ลดจ๋ำนวนตุ๊เจ้าลง จะได้ไปลู่เฮากิ๋นไง โอ้โห ว่าแต่เห็นสิเฮ้ย โอ้โห ต้นสูงทำหน้าเฮาว่า อันนี้ชักดำมาอ้วนโห พอหา พอหันอ่องก้มหันไหนเนาะ โอ้ย จะได้บ่ลงปะเหลียสถานนี่ฮะ เออ นั่นน่ะ ต้องไปโต้ษอัน ต้องไปโต้ษอันแม่ดวนปลาแดงวุ้นน่ะ เลี้ยงดีล้ำ เออ มา สถานมันตะเดียเลี้ยงล้ำไป ซ้อมดีล้ำไป โอ้ ก็เปิ้นเดินไปสมัยแต่หยังอะ ปอ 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 ไป หลับนอน มันกะมันบ่ได้อู้กั๋นหลายวันหลายเดือน ไปขอเอาหื้อกั๋นเถอะวันนี้ ได้ ได้ โอเค สาธุเจ้าแม่ เจ้า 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 เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า เดินทางปลอดภัย สาธุ ไม่เป็นไร สาธุ สาธุ เจ้า เจ้า สาธุเจ้า แม่อัน แม่แก้ว บ่ได้อันฮับกั๋นหลายวันนะ โทรบ่ติด สิ่งตี้พระอาจ๋ารย์ถามวันนี้นะ ศรัทธานะ ศรัทธาเกยใส่เกือกนะ ใส่เกือก ใส่รองเท้านะ บ่ว่าจะเป๋นรองเท้าบูท หรือว่ารองเท้าผ้าใบ ตี้บ้านเฮาฮ้องว่าเกือกเนาะ บ่ใจ้เกิบนะ เวลาเฮาอันซุกตี๋นซุกเท้าเข้าไปเนี่ย มีบ่าแห่บ่าหิน ใบไม้กิ่งไม้เนี่ย ไปอยู่ตังใน แล้วก็เฮาเอาตี๋นนี่เฮาไปซุกใส่ ไปย่ำใส่ บ่าหินบ่าแห่ บางทีแม้แต่ก้อนน้อยเดียวน่ะ มันยังฮู้สึกรำคาญ มันยังฮู้สึกระคาย ฮู้สึกเจ็บ วิธีก๋านจะใดอะ โดยทั่วไปอะ ศรัทธา เวลามีบ่าแห่บ่าหินไปอยู่ในอันเกือกเนี่ย รองเท้านี่นะ ศรัทธาฮู้สึกจะใด โดยทั่วไปเนี่ย เฮาจะต้องถอดเนาะ ถอดเกิบ เอ้ย ถอดเกือก เอาเท้าเฮาออก เอาตี๋นเฮาออก แล้วก็ถอกอันรองเท้านั่นเนี่ย แล้วก็ตุ๊บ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 ปัดปัด หื้อขี้เหงื่อ หื้อบ่าแห่บ่าหินนั่นเนี่ย ออกไป น่าจะเกือบ 100% เต็มอะนะ ว่าทุกคนเวลาใส่รองเท้าไปแล้วเนี่ย แล้วไปย่ำใส่หินใส่แห่ ถอดรองเท้าทุกคน จะบ่มีใผอะตี้ฝืน ใส่ไปเจ็บไป ใส่ไปรำคาญไปเนี่ย มี ว่าเปิ้นว่าตั๋วเนาะ ตุ๊บๆ เคาะๆ ออก แต่มันเป๋นความเคยชินตี้เฮาทำแบบนี้แล้วเนี่ย เฮาบ่กึ๊ดหยัง มันเป๋นสัญชาตญาณของทุกคนน่ะ ว่าย่ำไปแล้วมันจะต้องเอาออก เอาหิน เอาแห่ เอาใบไม้ออก แต่หมู่เฮาตังหลายเนี่ย มักจะมีแห่มีหิน ฝังอยู่ในใจ๋เฮา ซึ่งเฮาจะได้บ่กึ๊ดจะเทออก ถอกออก เหมือนกับเฮาถอดเท้า ถอดตี๋นของเฮาออกจากรองเท้า สัญชาตญาณ แต่เอ๊ะ จะใดเฮาบ่มีสัญชาตญาณในก๋านสำรอก ในก๋านเทออก ถอกออก ตี้มันติดอยู่ในใจ๋เฮา เฮาจะฮู้จะใดว่า อะหยังตี้อันมันติดอยู่ในใจ๋ สะปะสะปันนะ ศรัทธานะ สิ่งตี้เยียะหื้อเฮาเนี่ย มีความเศร้าหมอง มีความเครียด เสียใจ๋ น้อยใจ๋ อิจฉาริษยา เหล่านี้เนี่ย พุทธเจ้าตรัสว่าเป๋นมลทิน เป๋นบ่าแห่บ่าหิน ตี้คอยปักใจ๋เฮาตลอด เอ๊ะ จะใดเฮาบ่มีสัญชาตญาณเหมือนกับเฮาไปย่ำบ่าแห่บ่าหินตี้อยู่ในรองเท้า เฮาจะใดเฮาบ่แก้ไขทันที อันนี้ก็น่ากึ๊ดเนาะ ศรัทธาเนาะ บ่ใจ้ว่ามันบ่เจ็บบ่ปวดนะ บ่ใจ้ว่ามันบ่ทรมานนะ เผลอๆ บางทีเนี่ย บ่าแห่บ่าหินตี้มันฝังอยู่ในใจ๋ มันทุกข์ทนทรมานมากกว่า แล้วมันเป๋นก๋านฝังใจ๋แบบเป๋นอุปนิสัย ฝังแบบบ่ปล่อยบ่ละ เมื่อเฮาเป๋นจาอี้นะ ศรัทธานะ เอ๊ะ เฮาจะได้บ่มีความฮู้สึกว่า เฮาจะต้องเอามันออกทันทีทันใดอะ เหมือนหยัง ตี้พระอาจ๋ารย์ว่าตะกี้นะกะ เหมือนบ่าแห่บ่าหินอยู่ในรองเท้า หรือว่าสัญชาตญาณทางก๋ายเนี่ยมันเร็ว จึงแก้ไขได้เร็ว ถอดออกเลยนะ แล้วก็เทบ่าแห่บ่าหินนั้นออกเหีย แล้วก็ใส่เท้าเข้าไปใหม่ เดินสบายละ เมื่อใจ๋เฮาถูกบ่าแห่บ่าหินกระทบ กำนี้เปิ้นฮ้องว่าอารมณ์ตี้เข้ามากระทบ เข้ามากระทบแล้ว จะได้เฮาบ่มีความฮู้สึกว่าถอดออกมันเหีย ถอดออกแล้วก็เทขว้างเหีย หรือว่าเฮาเป๋นประเภทตี้บ่ประสีประสา บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง เป๋นคนตี้บ่ฮู้เรื่องฮู้ราว ทุลู่ทุกัง บางทีเนี่ยมันบ่ต่างอะหยังกับคนตี้ไร้สติ หรือเผลอๆ เนี่ยเป๋นคนบ้าเสียด้วยซ้ำไป หลายเรื่องหลายราวตี้เฮาใจ๊ชีวิตประจ๋ำวันเนี่ย มันทั้งทิ่มทั้งแทง ทั้งเจ็บทั้งปวด ทั้งบ่สบายก๋ายบ่สบายใจ๋ แต่เฮาก็ฝืนนะ ฝืนใจ๊ชีวิตแบบนั้นต่อ หรือบางทีเนี่ย ศรัทธากลับว่า เอาบ่าแห่บ่าหินใส่ยัดเข้าไปแหม ยัดเข้าไปตี้ใจ๋ มันก็แย่กะ มันก็ลำบากอะกะ ตึงแย่ยิ่งตึงลำบาก จะได้บ่กึ๊ดเถิงต๋อนตี้เฮาไปย่ำแล้วก็เทมันออกอะ คือศรัทธาตังหลายเนี่ย บางทีเฮา เปิ้นฮ้องว่ามันลืดเนาะ ศรัทธาเนาะ แล้วก็บ่หันหนตาง บ่ฮู้วิธีก๋าน ในก๋านตี้จะเอาบ่าแห่บ่าหินเนี่ยเทออก บางทีเฮาบ่ฮู้ มันจึงเยียะหื้อชีวิตของคนบางคน ลุ่มๆ ดอนๆ โอดครวญนะ เสียใจ๋ เศร้าใจ๋ ด่าทอหยังกั๋นสะปะสะปัน ก็เลยนึกเถิงสิ่งตังหลายนะ ศรัทธานะ สิ่งตังหลายตี้มันเกิดขึ้น บ่าแห่บ่าหินตี้มันเกิดขึ้น ตี้มันแวบเข้ามา ใจ๋ของเฮาเนี่ยไปสอดรับ ใจ๋ของเฮาเนี่ยวิ่งไปหา ใจ๋ของเฮาเนี่ยไปสนิทชิดเชื้อ เหมือนกับตี้พระอาจ๋ารย์บอกตะวาว่า ไปๆ มาๆ นี่เฮาไปหล่นหา มันบ่ใจ้หล่นมาหาเฮา เนี่ย บ่าแห่บ่าหินตี้อยู่ในใจ๋ พระพุทธเจ้าตรัสไว้ดังต่อไปนี้ ศรัทธาต้องกึ๊ดแล้วนะ กึ๊ดตั๋วเก่าว่า บ่าแห่บ่าหิน เศษหิน เศษกรวด ตี้มันปักใจ๋เฮาตลอดนั้นเนี่ย มันมีสิ่งเหล่านี้หรือไม่ ในใจ๋เฮาอะนะ นึ่ง อภิชฌาวิสมะโลภะ ความเพ่งเล็งอยากได้บ่เหลือก จ้องละโมบโลภมาก มุ่งแต่จะเอาหื้อได้ เปิ้นฮ้องว่าโลภโมโทสัน เอาเปรียบ เอารัดเอาเปรียบ เหมือนตี้อันเฮาอู้กั๋นอยู่เสมอ เอาแบบพื้นๆ ทั่วไปเนี่ยนะ เหมือนกับเวลามีโรงทานต๋ามวัดต๋ามหยังต่างๆ ต๋ามปอยต๋ามหยังต่างๆ เนี่ย เฮาแก้ปัญหากั๋นบ่ได้ก็คือ กิ๋นบ่ปอห่อไปตวย อันนี้เป๋นพื้นๆ ก่อนนะ ตั๋วอภิชฌาซึ่งถือว่าเป๋นบ่าแห่บ่าหินตวย ฝังอยู่ในใจ๋แล้วมันจะฝังเป๋นเนื้อเดียวกั๋นกับจิต ตี้มันกึ๊ดว่ามันต้องห่อเถิงจะได้เปรียบ ท ถ้าบ่ห่อนี่ถือว่าเป๋นคนตี้บ่ฉลาดนะ เวลาเฮาว่าแล้ว ง่าว นี่มันเอามาตวยเหรอ ลืมกึ๊ดไปว่า คนตี้จะมากิ๋นแหมเนี่ย มันมีแหมหลายอยู่นะฮะ แต่โดยลึกของกำว่าอภิชฌาวิสมะโลภะนั้นเนี่ย ความโลภตรงนี้มันโลภทุกอย่าง ทุกอย่าง โดยเฉพาะในส่วนของปัจจัยเบื้องต้น โลภอะหยังพ่อง โลภเสื้อผ้า หลู่เสื้อผ้า หลู่อันอาหารก๋านกิ๋น หลู่ตี้อยู่อาศัย หลู่เข้าโรงพยาบาลฮักษาโรค โลภกั๋น โลภกั๋น เต้าใดก็เพียงปอ อิ่มก็อิ่มแค่นั้น ได้มันก็แค่นั้น แต่บางทีเศษหินเศษกรวด อภิชฌาวิสมะโลภะน่ะมันฝังอยู่ แต่บ่ฮู้ตั๋วว่ามันเจ็บ มันปวด แล้วมันจะเรื้อรังจ๋นเถิงเป๋นบาดทะยักต่อไปได้ ในสังคมเฮาก็หันแล้วว่า เฮามีตั๋วนี้หรือไม่ ว่าเฮาจะเอาเปรียบคนอื่น เฮาบ่ยอมเสียเปรียบคนอื่น ก๋านบ่ยอมเสียเปรียบคนอื่นนั้นเนี่ย มันล่วงล้ำ ลุกล้ำไปเถิงขนาดว่าเฮาจะต้องไปเอารัดเอาเปรียบคนอื่น เป๋นคนเห็นแก่ตั๋ว เพราะว่าความเห็นแก่ตั๋ว ความโลภ ความละโมบ เอาทุกวิถีทาง ขโมยเอาก็มี ลักเอาก็มีนะ ใจ๊กำข่มขู่ก็มี ใจ๊อาวุธปืนข่มขู่ก็มี ใจ๊อำนาจข่มขู่ก็มี เพื่อตี้จะเอามาเป๋นของตั๋วเก่า ทั้งๆ ตี้มันบ่ได้เกิดขึ้นกับสติปัญญา ก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังสติปัญญาของตั๋วเก่า ขู่ด่า ขู่ตี๋ ขู่ทุบ ขู่ฆ่า จะเอาอย่างเดียวอะ คนอื่นจะอยู่จะใด จะลำบากจะใดบ่ฮู้นะ อันนี้เปิ้นฮ้องว่า เศษหิน เศษกรวด มันฝังอยู่ในใจ๋เฮา อันนี้หื้อศรัทธากึ๊ดใผกึ๊ดมันนะว่า ตั๋วเก่าเนี่ย มีบ่าแห่บ่าหินตั๋วใด มันฝังอยู่แล้ว อันก็อยากหื้อใจ๋เฮาเจ็บแป๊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 บตลอด หรือว่าจะเป๋นบ่าแห่บ่าหินประเภทตี้สอง คือความอาฆาตพยาบาท อาฆาตพยาบาท กึ๊ดหมายปอง กึ๊ดด่า กึ๊ดว่า หื้อขายหน้าขายต๋า หื้อพินาศเสียหาย ยึดความเจ็บใจ๋ ยึดความแค้นเป๋นอารมณ์ โอ้ อันนี้ถือว่าบ่ใจ้แค่เป๋นเศษกรวดเศษทรายหรอก มันเป๋นก้อนเศษก้อนทราย เป๋นแก้ว เป๋นหนามทิ่มแทงเลยนะ นี่นะ แล้วเฮาเจอกั๋นหมั่นเนาะ บางทีอยู่ตวยกั๋น บ้านตวยกั๋น หยังตวยกั๋นเนี่ย ทะเลาะกั๋นเหียนะ เริ่มแรกมันก็จากก๋านใจ๊กำ เปิ้นฮ้องว่า พูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ มันไปตวยกั๋นหมดอะ พอมันไปตวยกั๋นหมด จิตมันไปฝังว่า คนนั้นน่ะเกยว่ากำนี้กับเฮา เกยทำลักษณะแบบนี้กับเฮา เฮาบ่ยอม เฮาจะเอาคืน เฮาจะว่า อันมันเกยตั๋วอี้นะ พุทธเจ้าบอกว่านั่นแหละ มันเป๋นเศษหิน เศษกรวด เศษทราย ฝังอยู่ในใจ๋เจ็บตลอด แล้วถ้าบ่สลัด บ่เทขว้าง มันจะหย่ำไปเจ็บ เจ็บ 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 ติดตั๋วเฮาไปตลอด ติดใจ๋เฮาไปตลอด อันเนี้ยเป๋นในส่วนของสติปัญญาเข้าไปใจ๊ในชีวิตประจ๋ำวัน ว่าเฮาเนี่ยจะเป๋นผู้ตี้จองกรรมจองเวรกั๋นไปเถิงไหน มีความอาฆาตพยาบาทไปเถิงไหน กึ๊ดด่า กึ๊ดปองร้าย กึ๊ดส่อเสียด กึ๊ดนินทา กึ๊ดประหัตประหาร หื้อล่มจมพินาศเสียหาย น่ากลัวนะศรัทธาเนาะ เฮาจะบอกว่าเฮามีเนี่ย ต้องพินิจพิจารณาจิตของตั๋วเฮาดีๆ ถ้ากึ๊ดว่ามันจะเป๋นหนาม กึ๊ดว่ามันจะเป๋นก้อนกรวด ก้อนทราย หย่ำแล้วก็เจ็บใจ๋ หย่ำต่อไปได้เลยอะ ถ้าหากว่าชอบ ซึ่งแน่นอน มันจองกรรมจองเวรกั๋นข้ามภพข้ามชาติ ไม่ใจ้จบ แล้วเกิดมาตึงเตื้อ จะมาปะศัตรู๋ จะมาปะคนจังเนี่ย มันบ่น่าละเนาะ ไหนๆ เฮาก็เกิดมาแล้วก็ปรับนะ ศรัทธานะ วิธีก็จะได้ก็เทขว้างเทออก เหมือนกับอันเฮาใส่รองเท้านะกะ เฮาใส่เกือกนะกะ วิธีก๋านเนี่ยมันบ่ใจ้ยาก มันยากก็คือเฮาเนี่ยไปติดใจ๋มัน มันต้องเอาคืน มันต้องแค้น มันต้องพยาบาท มันต้องเอา มันต้องจัดก๋านนี่นะ ก็ไปติ๊กๆ อะ ศรัทธา อันนี้เป๋นก้อนหิน ก้อนกรวดประเภทตี้สอง มีอยู่ในใจ๋หรือไม่ ข้อตี้นึ่ง พระอาจารย์พยายามย้ำนะ ย้ำไปเรื่อยๆ บ่เร่งบ่รีบ หื้อศรัทธาได้เข้าใจ๋ ข้อตี้นึ่ง อภิชฌาวิสมะโลภะ เพ่งเล็ง ละโมบโลภมาก อันนี้มีโอกาสเกิดเป๋นเปรตสูงนะ อันตี้สอง มีความอาฆาตพยาบาท อันนี้ก็มีความเป๋นเปรต เป๋นสัตว์เดรัจฉาน เป๋นอสุรกายสูง เป๋นเศษแก้วเศษหินนะฮะ ประเภทตี้สาม มันอยู่ในใจ๋เฮาแล้วเนี่ย นั่นก็คือโกธะ หรือว่าความโกรธ ความโขด ความโมโหเนี่ยนะ จิตตี้มีโกธะ มีความโกรธ มีความโมโหนั้นเนี่ย จะเป๋นลักษณะตี้เดือดพล่าน พลุ่งพล่าน เดือดดาล ขี้มิง ขี้โมโห หงุดหงิดใจ๋โดยตลอด คนตี้มีอันหนาม เป๋นเศษหินเศษแก้วอยู่ในใจ๋ คือความโขดเนี่ยนะ มันบ่ใจ้หาหื้อเฮาตังหลายเนี่ยมีความสุขใดๆ เลย ในเบื้องแรกตั๋วเก่าเองนะแย่ละ โขดแล้วมันนึ่งหน้านิ่วคิ้วขมวด มันนึ่งมึนตึมอยู่ในสมองหั้นน่ะ มันจะโล่ง แล้วความโกรธเดือดดาลต่างๆ เนี่ย มันส่งผลหื้อขาดสติอารมณ์ บ่สามารถระงับสติระงับอารมณ์ตั๋วได้ ถ้าความโกรธพลุ่งพล่านขึ้นมาเนี่ย อันดับแรกมันทำลายตั๋วเองก่อน เหมือนโบราณเปิ้นกล่าว เปิ้นเปรียบเทียบไว้เหมือนกับหัวไม้ขีด หัวแป๊มเนี่ยนะ ก่อนมันจะไปไหม้ตี้อื่นสิ่งอื่นเนี่ย มันไหม้หัวของมันก่อน ใจ๊ได้ก็แจ้มได้แล้ว คนตี้มีความโกรธก็เช่นเดียวกั๋น โกรธมันๆ หงุดหงิดมันๆ เนาะ กระฟัดกระเฟียดมันๆ โอ้ มันเป๋นก้อนกรวดก้อนหิน ย่ำไปก็สะดุ้งผวา ยิ่งมากระทบใจ๋แล้วเนี่ย เฮาจะใดต่อ ดวงมันอยู่กั๋นตี้อะ แล้วก็อันคร่ำครวญตี้อกชกลม โต้ษกรรมเก่า ตั๋วเก่าว่ามันเป๋นกรรมเป๋นเวรอย่างปะล้มปะเหลือ ก็ใจ๋ตั๋วเองอะ วิ่งไปหามัน แล้ววิ่งไปยึดมันเองอะ แล้วมันมีแล้วเนี่ย เฮาเยียะจะใดอะ ก็พระอาจารย์ก็ยกตั๋วอย่างตะกี้ว่า เวลามีไม้หินอยู่ในเกือก อยู่ในเกือก อยู่ในรองเท้า เฮาจะได้ เฮาจึงเทออก ถอกออกก่อน โดยเฉพาะรองเท้าบูท บางทีเนี่ย มันเข้าไปแล้วมันติด ย่ำไปก็เจ็บ ถอกเอาบ่ได้ก็บ่จะได้นะ ต้องเคาะ ต้องหยิบจับออกมา แล้วมันถึงจะออก ศรัทธาต้องระลึกถึงตั๋วเก่า กึ๊ดถึงตั๋วเก่านะว่า ตี้ผ่านมาจ๋นเถิงบ่าเดี่ยวนี้เนี่ย ตั๋วโกธะ ความหงุดหงิด ความโขด ความบ่สบายใจ๋ ความคับแค้นใจ๋เนี่ย มันยังฝังอยู่ในความกึ๊ดเฮาอยู่หรือไม่ ถ้ามันยังอยู่ เฮาจะบอกว่าเฮาเป๋นคนฉลาดบ่ได้แล้ว นึกเปรียบเทียบตั๋วอย่างตี้อู้เถิงตะกี้นั้นน่ะ ก็ฮู้อยู่ว่าย่ำไปแล้วมันเจ็บ เดินไปเจ็บไป เดินไป ยังจะเดินอยู่กา โดยทั่วไปเฮามีสัญชาตญาณตี้อู้เถิงแล้วเนาะ ถอดเกิบถอดเท้าออกมาแล้วก็เทเหงี่ยงไป ตุ๊บไป เคาะไป แต่ว่าความโกรธมันมาฝังอยู่ในจิตเนี่ย จะได้เฮามาหาวิธีแก้ไข วิธีใดวิธีนึ่ง เหมือนกับตี้เฮาเทก้อนกรวดก้อนหินออกจากรองเท้าเฮา อันนี้ขึ้นอยู่กับก๋ำลังแห่งสติปัญญาของใผของมันแล้วนะ เนี่ย บางคนเป๋นคนขี้โขด ขี้โขด หงุดหงิดง่าย โขดง่าย มันจะไปสู่หลายๆ เรื่อง ก่อเกิดก๋านเดือดดาล ด่าทอ ทำร้าย เข่นฆ่ากั๋นในตี้สุด ก็เฮาฮู้แล้วรู้ว่า กรรม ระบบกรรมเนี่ยมันบ่เกยละเว้นใผ บ่เกยลดลาวาศอกใผ แล้วเฮายังจะเป๋นคนตี้ไปสานต่อ เป๋นคนตี้ไปเพิ่ม หื้อก้อนหินเนี่ยมันใหญ่ขึ้น หื้อมันแหลมขึ้นกา มาทิ่มแทงตั๋วเฮาตั๋วเก่า ความโขดเนี่ย อย่างอันนักปราชญ์เปิ้นว่า ก๋านเถียงกั๋นด่ากับคนพาลกับคนโง่เขลาเนี่ย เสียเปรียบ เฮาเนี่ยบ่ได้หยังขึ้นมา สิ่งตี้ได้ก็คือศัตรู โดยธรรมชาติแล้วเนี่ย อุปนิสัย นิสัยใจ๋คอของแต่ละคนตี้สะสมกั๋นมามันจะเหมือนกั๋น ไปๆ มาๆ เนี่ย ตั๋วเฮาเองต่างหากล่ะตี้วิ่งไปหาความโกรธ ใจ๋เนี่ยไปสอดรับ ไปเซาะหา แล้วก็ไปมัด ไปก๋ำ ไปยึด ไปยึด ไปติด มันก็อยู่กับเฮาตลอดกา ก็ความโขดก็ส่งผลหื้อผิวพรรณเศร้าหมอง เหี่ยวย่น ส่งผลหื้อหน้าต๋านั่นเนี่ยคล้ำหมอง และมีโอกาสเกิดมาจาติใดเจ้นใด จะเป๋นคนขี้ริ้วขี้เหร่ คนตี้ขี้โขดมันๆ นี่นะ อันนี้ก็เป๋นอะหยัง เป๋นเศษหินเศษแก้ว เป๋นหนามประเภทตี้สาม ส่วนประเภทตี้สี่ อุปนาหะ ความผูกใจ๋เจ็บ เก็บความโขดไว้นะ เหมือนกับหาโอกาสปองร้าย หาโอกาสด่า หาโอกาสว่า จะบ่ลืม บ่ปล่อย บ่วาง บ่ทิ้งเลย อุปนาหะ เจ็บใจ๋ กำของคนบางกำตี้อู้ตะกี้นะว่า เฮาจะไปคาดหวังว่าจะมีคนชื่นชมเฮาตลอด อย่าคิด เวลาเปิ้นอู้เปรียบเทียบว่า ในใจ๋ของเฮาสมมุติเต๋ม 100 อี้เนาะ เต๋ม 100 อี้นะ 100% นี่นะ เปิ้นว่าแบ่งเผื่อไปสัก 1% 2% 5% เผื่อคนบ่ชอบ เฮาจะได้มีตี้ว่าง จะได้บ่อึดอัด ว่าไปหันมาแล้วเนี่ย ไปฮู้มาแล้ว มาพานพบมาแล้วว่าลักษณะจาเอี้ยมันจะมี มันจะเกิด เฮาจะได้บ่ผูกความเจ็บใจ๋ คับแค้นใจ๋ แล้วคนจะลืมลอ กึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหม หาโอกาส หาสรรหาคำไปด่า เพราะใจ๋มันไปผูกเจ็บอยู่ เอาละ เจอหำกำนี่จะเอาเน็ตๆ นี่นะ เอาเน็ตๆ เอาแน่นๆ นะ เอาหื้อเสียหน้าเสียต๋าเนี่ย สะหน้าสะต๋ากั๋นนี่นะ พุทธเจ้าบอกว่า ไม่ใช่เป็นคนฉลาด เป็นคนโง่เขลา เพราะหยัง เพราะว่าเฮาบ่เข้าใจ๋ว่า มันเป๋นเศษหิน เศษกรวด เศษแก้ว มันเป๋นหนามปักใจ๋เฮาตลอด ศรัทธาฟังมาตรงนี้เนี่ย สี่ข้อละ ถ้าเป๋นหนามก็หนามสี่ประเภท เป๋นเศษหิน เศษแก้วก็เป๋นสี่ประเภทเหมือนกั๋น นั้นจะหื้อศรัทธาได้ใส่ใจ๋ไตร่ตรองมองตั๋วเก่า ใผมันจะฮู้ใผ แต่ว่าเฮาสามารถฮู้ตั๋วเก่าว่า คราใด เมื่อใด มันมีความเศร้าใจ๋ เสียใจ๋ เศร้าโศก จากบางสิ่งบางอย่างเนี่ย เฮาจะไปจัดก๋านสิ่งเหล่านั้นจาใด นึกเถิงหยัง นึกเถิงต๋อนใส่รองเท้า แล้วไปย่ำเศษกรวด แล้วก็เท แล้วก็ถอดเนี่ย แล้วก็เท มีใผอะ คนฉลาดเปิ้นจะเยียะ ตี้ว่าใส่ไปในนั้นน่ะ สำรวจตั๋วเก่ามันๆ นะศรัทธา เพราะพระพุทธเจ้าตรัสว่าเป๋นอุปกิเลส กิเลสมันแวะเวียนมา ตี้เฮาไปหามันเนี่ยนะ นึ่ง อภิชฌาวิสมะโลภะ ละโมบโลภมาก สอง พยาบาท กึ๊ดปองร้าย กึ๊ดทำร้าย หื้อคนอื่นได้พินาศเสียหาย สาม โกธะ ความโกรธ ขี้โขดนะ ความโกรธ ขี้โขด ขี้โมโห ผูกใจ๋เจ็บ อาฆาตพยาบาท บ่ฮู้จักลด บ่ฮู้จักละ บ่ฮู้จักปล่อย บ่ฮู้จักวาง สี่ตั๋วเนี่ยนะ หื้อศรัทธาได้พิจารณาตั๋วเก่าตวยนะ ว่ามันยังอยู่ในใจ๋เฮาหรือไม่ มันยังปักใจ๋เฮาอยู่หรือไม่ เฮามีความเข้าใจ๋ ต๋ามตี้พระพุทธองค์ได้ทรงตรัสว่า ก๋านเกิดบ่อยๆ มีทุกข์อยู่ร่ำไป ถ้าเฮาเอาจิตไปเกาะเกี่ยวกับใผ หยังจาใดก็แล้วแต่นะศรัทธานะ นั่นแสดงว่าเฮาก่ำลังไปเกาะเกี่ยวภพชาติ ซึ่งจะต้องเวียนว่ายต๋ายเกิดมาแหม บ่ฮู้กี่ภพกี่ชาติ เพราะจิตมันไปจับ จิตมันไปหา แล้วไปติดใจ๋ ไปยึด ในสี่ข้อเนี่ย ถ้ามีวิธีก๋านคือจะได้ถอดรองเท้า แล้วก็คุออกเหีย ต่อยออกเหีย สี่ข้อนี่ ความละโมบโลภมาก ความอาฆาตพยาบาท ก๋านตี้มีความโขด แล้วก็ผูกโขด ผูกใจ๋เจ็บ สี่ตั๋วเนี่ยมีอยู่หรือไม่ มีอยู่กับโยมอยู่หรือไม่ ถ้ามี วิธีก็คือ ถอดออกแล้วก็เทขว้างเหีย มันจะหาม่วน ป่อยผ่านไป ป่อยหยังไป เฮาก็สุขใจ๋ได้ อะหยังได้ นะศรัทธานะ วันนี้เอาสี่ข้อ ในสี่ข้อเนี่ย หื้อศรัทธาได้ฮู้ว่า เออ ตั๋วใดพ่อง มันฝังอยู่ในใจ๋เฮามาตลอด หน้าตี้ของเฮาก็คือ ถอดเหียเนาะ ศรัทธาเนาะ ถอดเหียนี่นะ เฮาจะได้ฮู้ว่าอัน ก๋านตี้จะบ่มีเศษแก้วเศษหิน มีหนามมาเยาะมาหย่องมาปักเฮาเนี่ย เป๋นแผลเวอะวะเนี่ยนะ เฮาจะมีความสุขจาใดเนาะ แม่สมจิต อินทรวิจิตรนี่ได้หนังสือสวดมนต์แล้ว สาธุ สาธุโตย แล้วก็อันโยมความสุขโยธิน โยมแม่เพ็ญกาฟางนะ โยมอันสมจิต ชัดเจนดี แม่กาบศรีขันแก้ว แม่กาญจนารอดพยา แม่ชุติการรอดพยาน แม่รำไพ โยมจันทราพันธุกิจ อยู่ตางใดก็โยมจันทรา สาธุ สาธุเจ้าพระอาจ๋ารย์มา แม่สุนันทากาดี ปี้บัวคำ พิชัยวงศ์ แม่บัวตอง อินสุวรรณ ชัดเจนดี โยมเพ็ญศรี ศรีสุทธะ เพ็ญศรีสังฆพันธ์ สาธุ สาธุ นะ แม่ดีใจ๋ตี้ได้แซวเล่นท่านพระครูนะ สุขใจ๋ แม่กองคำ นันตาปลูก นะ สาธุเจ้า ญาติธรรมทักถาม มีความสุขกั๋นแต๊ นะ สุขใจ๋ อันรองศาสตราจารย์ ด็อกเตอร์ พิเชษฐ์ ทั่งโต สาธุด้วยนะอาจารย์นะ ขอบคุณมาก กัลยาณมิตรนะ คุ้นเคยกั๋นมานาน ขอบคุณท่านมากเลย แม่เทียมฟ้า คำปานแล้ว นมัสการ ฟังอยู่ชัดเจนดี ขนาดอยู่ตี้ กทม. นะเนี่ย แล้วก็อันโยมเบญจมาศ จินการ อ้าว สาธุเจ้า อันนี้แม่น้องอันวันชนะเนาะ บ่ได้ปะได้ปบกั๋นเมินละเนาะ โยมกรอุมา ปัญญาคำ กราบนมัสการเจ้านะ สาธุตวยเน่อ เดช เจมโน โยมเดช เจมโน สาธุ สาธุ นะ ท่านพระอาจารย์ สาธุ สาธุตวยเน่อ แล้วก็โยมสมจิต พระอาจารย์สอนดีมาก เจ้า สาธุตวย โยมพิสิทธิ์ พุทธคล่อง นะ สาธุ นะ โมทนาสาธุตวย ก็อันนี้เป๋นสาระธรรมเนาะ มีโอกาสตี้เฮาจะได้สนทนาธรรมกั๋น อู้จ๋าปราศรัยกั๋นต๋ามภาษา น้ำธรรมกำเมืองของเฮาตังหลายเนี่ยนะ ได้นำมาอู้นำมาจ๋ากั๋นนะ จะเป๋นสาระธรรมตี้จะเพิ่มเสริมสติปัญญาของเฮาได้เจ้า กราบนมัสการเจ้า เจ้า อยู่กรุงเทพฯ แล้วเจ้าล่ะ เจ้า อยู่กรุงเทพฯ สบายดี ทางปลอดภัยแล้ว เป๋นหยังล่ะพระอาจารย์ ปลอดภัย อันก็ไปตักเตวดาอยู่ตะกี้ อยู่บนฟ้า อาจารย์นั้นบ่เป๋นภูมิแพ้ก่อแหละ บ่แพ้อากาศก่อแหละ ยังบ่เป๋นหยังเจ้า โอเคอยู่ รักษาสุขภาพตวย เจ้า อันจะแซวไปหยังก่อ แม่แก้วแซวพระอาจารย์ อู้ สะใจ๋ดีเนาะ แม่แก้วเปิ้นสุขใจ๋ เปิ้นมันดีใจ๋เนาะ เจ้า ว่าโทรหาบ่ติด ติดละ อู้เหมือน เป๋นสี เป๋นสีเป๋นสันกับแม่แก้ว พระอาจารย์ เจ้า โยม ถ้าโยมบ่ได้เข้าไปนี่ ภาวนาเอาเนาะ เจ้า บ่ต้องไปกังวลเจ้า บ่ได้ก็ได้ เนาะ ถ้าบ่ว่าง บ่ได้มีเวลาเลยอะ มันงานหนักอะ เจ้า ถ้าบ่ว่าง 27 ก็ 26 ไปอีกอะ มันบ่ตึงมีเวลาไปไหนเลย เดี๋ยวนี้มัน บ่เป๋นหยัง เนี่ย ตึงตี้ปิ๊กวัน ปิ๊กวัน ไปตึงวันอะ จะไปอันนั้นหยังมันหลายเน่อ เจ้า ท่านพระครูประดิษฐ์ไปก่อนะ มากะ นิมนต์ก่อ มา นิมนต์อยู่เจ้า นิมนต์ อ๋อ นิคมนิมนต์หมดอะ ท่านนั้นเหรอ ท่านมหามนตรีเหรอ มนตรีปิ๊กไปแล้วเจ้า อ๋อ แกปิ๊กไปสอบ หันหน้าสักกำนะพระอาจารย์ แกมีไปสอบอยู่ มีหยังอะ ดีใจ๋พระอาจารย์ ถึงกรุงเทพฯ ปลอดภัยละ เจ้า ขามาก็ปลอดภัยตวยนะเจ้าเนาะ เจ้า สาธุ สาธุ สาธุเจ้า รักษาสุขภาพด้วยเจ้า สวัสดีค่ะ เจ้า สาธุเจ้า ค่ะ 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 ฮะ แม่อำรัน บ้านเขาซ่อน อันนี้มาละ ฮะ หัวมือแป๊บแล้วยัง แป๊บแล้ว อาจารย์ เจ้า แต่ยังเอามาฮับโทรศัพท์เจ้าสักเตี้ยน่ะ อันตั๋วบ่ตั้งนะโมก้า บ่ตั้งนะโมเก้าจบก้า บ่ตั้ง โอ้ย เจ้านกเหียก่อนแหมซ้ำมาไหนก็ได้ บ่ตั้งแล้ว ปะทีแม่วันนี่ติดอะ เจ้าม่วนไอ้ม่วนกับเจ้าฮู้สู้คนนี้อยู่นี่ เจ้าบ่ น้ำตาบ่ออกนะ อันเนี้ยเดี๋ยวตะกี้ท่านมาสมชาติเปิ้น อันเนี้ยก็บอกว่า มจร เฮาจะหล่อเตรียมวันตี้ 5 เจ้าก็อย่าพยายามไป เจ้า ได้ ได้อะ ได้กะ แล้วก็พระอาจารย์จะไปกี่วันในกรุงเทพฯ อะ วันฮือปิ๊กแหม วันฮือดึกๆ วันน่ะ จะถึงลำปาง เจ้า อาจารย์บิ่งไปลงเจียงใหม่ เขาไปฮับตี้เจียงใหม่ อ๋อ เจ้า เจ้า อันนี้ตี้ลำปางเฮานี่บ่ได้แหละ เที่ยวบินบ่มีกะ มันมีบ่วัน มันมีบ่แลงอะเจ้า อ๋อ เจ้า ลูกสาวเจ้าว่า ลูกสาวว่า เจ้าว่าอันนี้ อันอู้มันว่า ต้องได้จองไว้แม่ ถ้าลำปางนี่มันมีเที่ยวเดียว มันว่า แม่น แม่น แล้วก็มาเฮากว่างานจะแล้ว มันบ่แลงพุ้นน่ะ มันต้องปิ๊กบ่คืนน่ะเจ้า อ๋อ เจ้า เจ้า มันเป๋นอย่างอั้น เจียงใหม่มันมีตลอด เจียงใหม่มีตลอด ก็เลย แล้วก็ อันเป๋นหลวงบุญ จะว่า อย่ากับเนี่ย วันตี้พระอาจ๋ารย์เนี่ย เจ้าบ่ได้อันเนี้ย วันตี้ 27 นี่มันไก๋เนาะ ปู๊นเจ้าได้บ่ได้ไป เจ้าอยากก้อยอันนี้ทีหลังเอาเนาะ เจ้า ไปไก๋หยัง เข้าซ้อนกับอันอุทุมพรใก้กั๋นกำเดียวนะกะ อ่ะ กับมันลูกสาวไปอยู่บ้าน ไปอยู่เจียงใหม่ปู๊นหมด เออ เนาะ บ่มีใผปาไป เอาสะดวก ว่าหยังสัก เจ้า กำอะเจ้าเนาะ เออ เจ้าฟังตลอดบ้านเนี่ย คนเฒ่าอะ ฟัง กะ แม่ปาเจ้าสมัย มึงอีหยัง เต็กโทรศัพท์ แก่นแล้วยังบ่โทรไปอู้เปิ้น ขอแค่นั้นเนี่ย บ้านเข้าซ้อนเนี่ย บ้านแม่บ้านหมู่เนี่ย ฟังกั๋นหมด แต่ตี้นอกวัดเข้าซ้อน ตี้ใก้ๆ วัดแถว เจ้า ซอยใก้ๆ วัดเนี่ย พระอาจ๋ารย์ ฟังพระอาจ๋ารย์หมดเลยเอง โอ้ คนเฒ่าอายุ 80 ปลาย 89 90 เปิ้นได้ยินหมดน่ะ ตึงวันเนี่ย สุขใจ๋ สุขใจ๋ เจ้า โอ้ยอะ เอา อันนี้พระอาจ๋ารย์เปิ้นมาฮับโทรศัพท์เจ้า อันนี้ ตี้วันนั้นตี้แม่วันเจ้าจะกดเอาโทรศัพท์ไปจูเปิ้นเว้ย เออ เปิ้นว่าหน้าอย่างอี้กา เนาะ ใจ๋ดีเว้ย ไหว้อะ ไหว้โทรศัพท์ พระอาจ๋ารย์ โอ้ เจ้าตึงว่า เออ เปิ้นตึงมาบ้านหนองลายนี่ ปะตี้บ้านน้อยๆ นี่เปิ้นยังข้ามบ้านหนองลาย มึงยังหยังมาโทร เจ้าก็มา เจ้าก็ดินดู เจ้ากั๋วเปิ้น เปิ้นจะใดจะอื่นไป เจ้าว่า เจ้าอันบ่เป๋นหยัง เจ้าอย่าเอาโทรศัพท์ไปอู้ เจ้าเต็กลูกสาวมาเอาฮูปหื้อผ่อ โอ้ย โทษนะโมสังโฆ เอาไว้นี่ คุณแม่ขอไหว้เจียมอย่า เจ้าดินดูไปเน่อ เจ้าว่าเจ้าดินดู หื้อเจ้าว่าดินดูคนเฒ่า โอ้ เจ้า เจ้าว่าบ่เป๋นหยัง พระอาจ๋ารย์เปิ้นแข็งแรง เปิ้น เออ ยังแข็งแรงอยู่ เปิ้นเป๋นด็อกเตอร์ เปิ้นเป๋นด็อกเตอร์ เปิ้นต้อง เปิ้นมีวิชาปัญญา ต้องได้ไปศึกษานัก เดี๋ยวนี้เปิ้นหมายเปิ้นจะเป๋นเจ้าคุณปู๊น ปู๊นโต เจ้าว่าหนา เปิ้นจะเป๋นเจ้าคุณ เจ้าว่าหนา เออ ไม่เชื่อเลยอะ ดินดูคนเฒ่า พระอาจ๋ารย์ เนี่ย พระอาจ๋ารย์ว่า อันมีคนเฒ่าคนแก่เปิ้นฟังแล้วเปิ้นสุขใจ๋ เปิ้นบ่หง่อมบ่เหงาเนี่ย โอ้ เป๋นบุญนะ เออ เป๋นบุญนะพระอาจ๋ารย์ เจ้า พระอาจ๋ารย์บอกอย่างนี้อะ แน่ มหาสมชาติเจ้าก็เอาไปหื้อเปิ้นผ่อแล้ว เจ้า คนเฒ่าหมู่นี้น่ะ เออ ใจ๋ดี ขอมึงไปหนาต้องมาบอกนะอี้ เออ เปิ้นทำเงินเดือนนักหนอ เงินเดือนคน 800 900 เออ พระเจ้ายัง พระเจ้าอี้อะ พระเจ้าไป 800 900 เออ ลูกเจ้าบ่ใจ้หื้อเอาสตางค์เงินเดือน 700 มากิ๋น เขาเจ้ามัน 70 บาทอยู่เนาะ เจ้าว่านี่ เจ้าว่า อันนี้ อ้าว อีแม่สะใภ้อี 800 บาท เปิ้นได้ 900 เนี่ย อยาก ขอหื้อมึงบอกคือเจียมน่ะ เจ้าดินดูไปเนาะ เออ อันนี้ เออ ไปวัดเปิ้นยังบ่ไปบ่ได้ เจ้าเดี๋ยวนี้เนาะ คนเฒ่าลางคนเปิ้นก็ไปบ่ได้ อันเนี้ย เจ้าว่า สถานีวิทยุเนี่ยต้องนึกถึงหลวงปู่พระราชธรรมาลังการตี้ก่อตั้งมหาลัยสงฆ์เนี่ย เออ ต้องนึกถึงเปิ้นเลยนะ เจ้าว่า เนี่ยเจ้าว่าอี้น่ะ เจ้าไปน่ะ เจ้าอยากขอเป๋นจ้วยก้าน้ำก้าไฟ คือครอบครัวลูกหลานเขาเจ้าแสงสว่างไสว เจ้าว่าเนาะ มัน เจ้า เป๋นกาบเจ้าได้ยินได้ฟังตึงวันเนี่ย พระอาจ๋ารย์นี่บอกเจ้าตึงไหว้ของอันนี้เน่อ ว่าเจ้าตึงว่า นั่นแหละ เป๋นบุญ กรรมบุญคุณ สาธุ เป๋นโอกาสอันดี แต่เน่อพระอาจ๋ารย์ เออ ไปวัด แต่เน่อ ไปวัดมันบ่ได้สะดวกกับคนเฒ่าคนแก่เนาะ อันนี้อะ ส่งถึงบ้าน ส่งถึงเฮียน ส่งถึงสุดปู๊นโต โอ้ย ถึงตี้นอนนี่ นะ นอนฟัง นะ นอนฟัง เออ สบาย บางคนฟังไป โอ้ หลับไปสบายใจ๋ แม่ยายจันติ๊บตี้เจ้าว่านี่สมัยเนี่ย เจ้า 80 90 เนี่ย เออ นี่ อันนี้ นี่ฟังพระอาจ๋ารย์อยู่นี่นะ ต๋อนนี้นะ เออ เออ เปิ้นว่าหื้อเจ้าอย่าง มึงอีหล่านี่นอนนี่อย่านอนบ่ตั้งใจ๋อะ อย่า นั่งฟังดีๆ อย่า เจ้าว่าเจ้าตึงเข้าใจ๋ เจ้าก็เว้นเนาะ นอนเต๊อะ อันนี้ ถ้าบ่ไหวก็นอนเต๊อะ เออ เจ้า เจ้า นมัสการเน่อพระอาจ๋ารย์ เจ้า ขอบคุณ บุญฮักษา สาธุ สาธุ เจ้า เจ้า สาธุ พระอาจ๋ารย์ก็จะแนะขอหื้อได้เป๋นร่มโพธิ์ร่มไทร เป๋นตางหื้อคนเฒ่าได้ดำดีนอนดีเนี่ย เจ้า สาธุเน่อ เจ้า เจ้า สาธุ จึงจะปบกั๋นเนาะ เจ้า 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 สาธุเจ้า ก็ทักทายป้อหลวงแม่หลวง ป้อออกแม่ออก ตังเขาซ้อนหนองลาย ไหล่หินนะ แถวนั้นนะ แม่นตึงนั้นน่ะ ตี้ฟังรายก๋านของพระอาจ๋ารย์นะ ไปเถิงแม่ฮวกปู๊นนะ เปิ้นฟังกั๋นแต๊เน่อ แถบๆ นั้นนะ ก็ถือโอกาสได้ทักทายศรัทธาเนาะ ก็มีก๋านมีงานก็ปะกั๋นเตื้อเนาะ ก็ว่ากั๋นไปต๋ามเหตุต๋ามปัจจัย ว่ากั๋นไปต๋ามนั้นเนาะ ส่วนวันตี้ 27 ตี้พระอาจ๋ารย์ฮับสัญญาบัตรพัดยศนั้นเนี่ย พิธีก็คือมาเถิงก็จะมีขบวนตั้งฮับเนาะ เนื่องจากว่าได้ฮับพระราชทานจากในหลวง ร.10 นะ สัญญาบัตรพัดยศนี่นะ ก็ต้องตั้งอันขบวนแห่ออกจากปากตางเข้าสู่วัด แล้วก็มีอันข้าราชก๋านนะ บ่ว่าจะเป๋นต้านนายอำเภอกา อันหมู่ป้อ อันนายก ป้อกำนัน กับผู้หลวงบ้าน ผู้ช่วยเนี่ย เปิ้นจะไปกั๋นหมดอะนะ แล้วก็ผู้หลักผู้ใหญ่ในส่วนงานราชก๋านเอกชนแถบๆ นั้น เปิ้นก็จะอันเข้าไปร่วมงานพระอาจ๋ารย์อยู่นะ ในช่วงของบัดแลงวันตี้ 27 นะ ศรัทธา เป๋นวันศุกร์ ศรัทธาก็น่าจะไปกั๋นตั้งแต่ 4 โมง 5 โมงแล้วก้า 4 โมง 4 โมงเกิ่ง พระอาจ๋ารย์เนี่ยกว่าจะฮับแล้วก็ออกมาจากแม่ริม แล้วก็มาเถิงวัดอุทุมพรก็ประมาณสัก 6 โมง ตี้ 5 โมงเกิ่ง 6 โมงเนี่ย ขาดคะเนนะ ใผสะดวกก็แวะเวียนไปเน่อศรัทธาเน่อ ถ้าบ่สะดวกก็บ่เป๋นหยัง ฮะ แม่ศรีบุตร ดีพระอาจ๋ารย์ เจ้า โอ้ 2-3 เดือนก่อนแม่โทร อะหยังมากดเป๋นร้อยกำ เป๋นดีเอ็นดูโทรศัพท์เนาะ แม่นเลยอะ ตั้งแต่เมษานะ พฤษภา มิถุนา เนาะ เป๋นร้อยอีก ยังบ่ได้หรอ มันบ่ได้เลยอะ จังหวะแม่ บางทีมันอยู่ตี้จังหวะ ตวยหยังตวย บางทีอยู่ตี้จังหวะตวยเจ้า ใช่ คนก็โทรเยอะตวย เออ คนก็โทรเยอะตวยเนี่ยก็ เอ๊ะ อาจ๋ารย์เป๋นหยังฮับโทรศัพท์แม่เนี่ย อันนี้ก็ขำนี่ เป๋นหลายสิบสายอยู่เนี่ย โอ้ มันอยู่ตี้จังหวะ ใจดำขนาดเลยอะ ฮะ มันอยู่ตี้จังหวะตวยเจ้า แล้วเป๋นจะไดพ่อง สบายดีอี สบายดีเนี่ย เบอร์โทรในโทรศัพท์หาย โอ้ ก่ำลังจดไว้สมุดเนี่ย มากดเดี๋ยวเนี่ย จะไดมันหายแม่ โอ้โห มันหายไปไหนหมด เขากดไปไหนหมด ไปซอเฮ็ดก่ะ เออ ทุกทีมันก็อยู่ในเบอร์ ในโทรศัพท์เนี่ย เจ้า แต่วันนี้ไหลหาไหนมีเลย ก็เลยไปค้นสมุดมาดู เออ เออ พระอาจ๋ารย์ พระอาจ๋ารย์ก็บ่ได้บอกเบอร์โทรมาเมินแล้วนะนี่ มันจะก็อยู่ในโทรศัพท์ แต่ก่อน แม่นอะ ตี้แม่โทรไปหนังอยู่ในโทรศัพท์ 2 เดือนก็ได้ เกือบ 2 เดือน โอ้ย โทรจังเลยอะ อาจ๋ารย์บ่ฮับเลยอะ เออ เป๋นอย่างนั้น ลืมท่องนะโมแน่นอนอะ เออ เอ๊ะ อะหยังจะใดเนี่ย แล้วคนอื่นยังฮับหรอ เออ บางทีมันเป๋นอันนั้น เป๋นเทพก็มีนะ ถ้าเป๋นเทพเนี่ยบ่ได้ฮับ เพราะว่าเป๋นเทพอะ แม่ก็ฮู้ เออ ก็ฮู้ บางวันแม่บางทีก็อาบน้ำก่อน เจ้า มาฟัง ก็ฮู้เทพก็ว่า บางทีก็สดนะ สดละ มันจะอู้ไปติ๊กๆ กั๋นเนี่ย มันสดแต่มันเป๋นเทพไง แล้วมันหยังมาหลายครั้งแต่ว่า โอ้ย ช่วงหลังๆ เนี่ยพระอาจ๋ารย์เอาเทพออกมันเจ้า เนื่องจากว่างานมันหนัก มันจะเป๋นเทพ เทพก็เอี้ยกะ มีคนโทรเข้าโทรออกเอี้ยกะ แต่มันเป๋นปี๋แล้วปี๋ซืนนี่กะ อ๋อ เออ ว่าแม่โทรหยังติดหรอ ต้องโทรมันๆ 100 เดียวบ่ได้ ต้องโทร 200 ปู้นนะกะ อยู่ไหนนะ ฮะ ฮะ ต๋อนนี้อยู่กรุงเทพฯ เจ้า นะ แล้วกำแล กำบันฮือกะ มาประชุม นี่ก็ปิ๊กละ ก็สบายดีนะแม่นะ เจ้า เจ้า บุญฮักษาเน่อ เจ้า สาธุเจ้า สาธุเจ้า ได้เบอร์ละ เจ้า สาธุเจ้า โทรแล้วบ่ติด โทรแล้วบ่ติดอะแดะ สาธุ โอ้ เป๋น 2 เดือนแต๊นะ เจ้า อันนั้นนะ เจ้า โอเค สาธุเจ้า ไปสะ คนเฒ่าจ่ม จ่มหลายคนเด้อ ไหนจ่มมันไขว่บ้านไขว่เมืองนะ บ่าเดี่ยวนี้นะ จ่มหาพระอาจ๋ารย์นี่นะ โตเต้นเนอหั้นนะ 10 เตื้อ 20 เตื้อ 50 เตื้อ บางคนเป๋น 100 เตื้อ มันยังบ่ติดเนี่ยเนาะ เออ ก็เป๋นอันธรรมชาติอย่างนะ ศรัทธาจะไปกึ๊ดหยังมันนักนะ เอาละ จะใดก็จะไปลืม เวลามีเศษหินเศษแก้ว มีหนามมาปักใจ๋ สี่อย่างตี้ได้อู้ไปนั้นเนี่ย หื้อศรัทธาได้ตรวจสอบใจ๋ตั๋วเก่าเนาะว่า มันมีสิ่งเหล่านี้เนี่ย มาปักใจ๋ศรัทธาหรือไม่ แล้วก็จะนำออกจะใดอย่างจะใดเนาะ ก็ต้องวิธีดีตี้สุดก็คือเทออกก่อน เหมือนกับอันใส่รองเท้า ถอดเท้าออกมาก่อน ถอดรองเท้าออกไปเหีย แล้วไปตุ๊บ ไปหยัง เอาเศษหินเศษแก้วขว้างเหีย ฉันนั้นเหมือนกั๋น ใจ๋ของเฮาเวลามีเศษตังหลายเหล่านี้เข้ามา เยียะหื้อใจ๋เฮาเนี่ยบ่มีความสุขเต้าตี้ควรตี้จะเป๋นได้นะ เฮาก็จัดก๋านมันเหีย จะไปหื้อมันขัง มันค้าง มันขำอยู่เนี่ย มันจะมีประโยชน์เนาะ โมทนาสาธุแม่พิสมัย ศรีเสพธำรงด้วยเน่อ แล้วก็ป้อหลวงยศมณีวรรณ แล้วก็เดี๋ยวชั่วโมงต่อไปพระอาจารย์ก็จะได้มอบหมายเทปน์นะ ศรัทธานะ นี่บุญเทปน์อยู่แล้วเนาะ ฟังเทปน์กั๋นต่อไป บุญฮักษาเน่อ บุญก้ำบุญจูกั๋นกู้คู่กู้คน แล้วก็กราบถวายความเคารพครูบาอาจารย์ด้วยครับผม